إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އަދި އަޅުގަނޑުގެ މި ދަރުސް ތަންކޮޅެއް އަވަހަށް ނިންމާލެވޭތޯ މަސައްކަތް ކުރާނަން، ވަރަށް އަވަހަށް ނިންމާލެވޭތޯ މަސައްކަތް ކުރާނަން. އެންމެ ފުރަތަމަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ތަޝައްހުދުގަ ނުވަތަ ތަޙިއްޔާތުގަ ކިޔުމަށް ވާރިދުވެފައިވާ ދުޢާތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަދައްކަމުން މިގެންދަނީ. އެގޮތުން ދެ ދުޢާއެއް ދަންނަވާލުމުން ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ އޭނަގެ ޞިފަތު ޞަލާތިއްނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ފޮތުގަ އައިސްފައިވާ ދުޢާތައް ދަންނަވާ ނިމުނީ. އެއް ދުޢާއަކީ ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގަންނަވަނީ މީހަކު ތަޝައްހުދުގަ، އައްތަޙިއްޔާތުގަ މި ދުޢާ ކުރާތީވެ. މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އައްތަޙިއްޔާތުގަ މި ދަންނަވަނީ، اللهم إني أسألك يا الله، وفي رواية بالله الواحد الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد، أن تغفر لي ذنوبي إنك أنت الغفور الرحيم. فقال صلى الله عليه وسلم: قد غفر له، قد غفر له. وكما قال صلى الله عليه وسلم. އަދި މީ އަލްއިމާމް އަބޫ ދާވޫދާ، އައްނަސާއީ، އަދި އިމާމް އަޙްމަދު، އަދި އިބްނު ޚުޒައިމާ، އަދި އަލްޙާކިމް މި ހުރިހާ ބޭފުޅުން ރިވާކުރައްވާފައިވާ ޞައްޙަ ޙަދީޘެއް. ޙަދީޘްގަ މިވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގަންނަވަނީ މީހަކު ދުޢާ ކުރާތީވެ، އެ ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދަންނަވާ ސުވާލު ކުރަމޭ. އެދި ދަންނަވަމޭ. އޭ ﷲ އޭ. އެއް ރިވާޔަތަކަށް ވަނީ، ޔާ ﷲ، އޭ ﷲ އޭ. އަނެއް ރިވާޔަތަކަށް بالله، ޔާ ﷲ، بالله މި ތަފާތު ދެ ލަފްޒަކުން ދެ ރިވާޔަތެއްގަ އައިސްފައިވޭ. އެއް ރިވާޔަތަކަށް ވަނީ، ޔާ ﷲ، އޭ ﷲ އޭ، الواحد الأحد. އިބަރަސްކަލާނގެއީ އެކެއްކަމުގައިވާ، އެއްފަރާތެއްކަމުގައިވާ އެއްކައުވަންތަ ﷲ އޭ. އަދި މީސްތަކުން، الصمد، މީސްތަކުން، އެ މީސްތަކުންގެ ޙާޖަތްތައް، ބޭނުންތައް ފުއްދުމަށްޓަކާ އެފަރާތަކަށް އެ ދަންނަވާ ފަރާތެއް. އަދި އިބަރަސްކަލާނގެއަކީ އެއްވެސް ފަރާތެއްގެ ދަރިކަލެއް ކަމުގަ ނުވާ ފަރާތެއް، އަދި އެއްވެސް ފަރާތެއް އިބަރަސްކަލާނގެއަށް ނިސްބަތްވެގެން ނުވޭ. ދަރިކަލެއްގެ ގޮތުގަ އިބަރަސްކަލާނގެ އެއްވެސް ފަރާތެއް ނިސްބަތްވެގެން ނުވޭ. މާނައަކީ އިބަރަސްކަލާނގެއަކީ އެއްވެސް ފަރާތަކުން އުފެދިފައިވާ ދަރިކަލެއް ނޫނޭ، އަދި އިބަރަސްކަލާނގެ ކިބަޔަށް ނިސްބަތްވާ އެއްވެސް ދަރިކަލަކު ވެސް ނުމެވޭމޭ. އަދި އިބަރަސްކަލާނގެއާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް އެއްވެސް ފަރާތެއް ނުވޭ. މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެ ދަންނަވަނީ މިއަޅާގެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށޭ. އެހެނީ އިބަރަސްކަލާނގެ އަލްޣަފޫރު އައްރަޙީމް އޭ، ފާފަ ފުއްސަވާ އަދި ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަނެއް ގޮތަށް މާނަކުރާ ކަމުގަ ވަނީ بالله، بالله الواحد الأحد الصمد، މާނައަކީ ﷲ ސުބްޙާނަ، އެއްފަރާތެއް ކަމުގައިވާ އެއްކައުވަންތަ ﷲ ގެ ޙައްޤުގަ މިއަޅާ އެދި ދަންނަވަމޭ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ، لم يلد ولم يولد، އެފަރާތަކަށް އެއްވެސް ދަރިކަލަކު ނިސްބަތް ނުވާ، އަދި އެއްވެސް ފަރާތެއްގެ ދަރިކަލެއް ކަމުގަ އެކަލާނގެ ނުވާ މަތިވެރި މާތް ﷲ އޭ. އަދި އެކަލާނގެ ولم يكن له كفوا أحد، އެކަލާނގެ އެފަދަ އެއްވެސް ފަރާތެއް ނުވާ ފަރާތެއް. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ މިއަޅާގެ ފާފަ ފުއްސަވާދެއްވުން އެދި ދަންނަވަމޭ. ކޮންމެއަކަސް ދެގޮތްވެސް ރަނގަޅު، ޔާ ﷲ، އެގޮތަށްވެސް ރަނގަޅު، بالله، އެގޮތަށްވެސް ރަނގަޅު. ކޮންމެއަކަސް މި ދުޢާއަކީ މި ﷲ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މީހަކު ތަޝައްހުދުގަ، އައްތަޙިއްޔާތުގަ ދުޢާ ކުރާތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގެން ދުޢާ. މި ދުޢާ ކުރާ އަޑު، އެމީހާ ދުޢާ ކުރާ އަޑު ރަސޫލުﷲ އިވިވަޑައިގަތުމުން އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، قد غفر له، قد غفر له. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ފާފަ ފުއްސަވާފިޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ފާފަ ފުއްސަވާފިޔޭ. މި އަނެއް ދުޢާއަކީ، ދެވަނަ ދުޢާއަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ހަމަ މި އަޑު އިވިވަޑައިގެންނަވަނީ މީހަކު އަނެއްކާވެސް ހަމަ އައްތަޝައްހުދުގަ ދުޢާ ކުރާތީވެ. އެހެން މީހަކު އައްތަޙިއްޔާތުގަ ދުޢާ ކުރާތީވެ. ކީކޭތޯ އޭނަ ދަންނަވަނީ؟ އޭނަ ދަންނަވަނީ، اللهم إني أسألك بأن لك الحمد، لا إله إلا أنت وحدك لا شريك لك، المنان، يا بديع السماوات والأرض، يا ذا الجلال والإكرام، يا حي يا قيوم، إني أسألك الجنة وأعوذ بك من النار. فقال النبي صلى الله عليه وسلم لأصحابه: تدرون بما دعا؟ قالوا: الله ورسوله أعلم. قال: والذي نفسي بيده لقد دعا الله باسمه العظيم، وفي رواية الأعظم، الذي إذا دعي به أجاب وإذا سئل به أعطى. އަދި ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ވަޑައިގަންނަވަނީ މީހަކު އައްތަޙިއްޔާތުގަ މި ދުޢާ ކުރާތީ. މި ޙަދީޘްފުޅަކީ މީވެސް ހަމަ ޞައްޙަ ޙަދީޘްފުޅެއް. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާފަނީ އަބޫ ދާވޫދު އަދި އައްނަސާއީ އަދި އަލްއިމާމް އަޙްމަދު. އަދި އޭގެ އިތުރަށް އަލްއިމާމް އަލްބުޚާރީގެ އައްޞަޙީޙް އެއް ނޫން، އެކަމަކު އަލްބުޚާރީގެ އެހެން ފޮތެއް ކަމުގަވާ އަލްއަދަބް އަލްމުފްރަދުގަ މި ޙަދީޘް ރިވާ ކުރައްވާފައި. އަދި އައްޠަބަރާނީއާ އިބްނު މަންދާ ހުރިހާ، މި ހުރިހާ ބޭފުޅުން ވެސް ޞައްޙަ ސަނަދުތަކުން މި ޙަދީޘް ރިވާ ކުރައްވާފާ ކަމަށް އަލްއިމާމް އައްޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ. ކޮންމެއަކަސް މި ޙަދީޘްގަ ވާގޮތުން ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަޑުއިވެވަޑައިގަންނަވަނީ މީހަކު އައްތަޙިއްޔާތުގަ ދުޢާ ކުރާތީވެ. އޭނަ ދަންނަވަނީ، اللهم إني أسألك بأن لك الحمد. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯއޭ، އިބަރަސްކަލާނގެ ޙަމްދު މިލްކުވެވޮޑިގެންވާ ކަމަށް ވާތީވެ، އެ ޙަމްދުގެ ޙައްޤުގަ މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދަންނަވަމޭ. لا إله إلا أنت، އިބަރަސްކަލާނގެ ފިޔަވާ އިލާހަކު ނުވޭ. وحدك لا شريك لك، އިބަރަސްކަލާނގެ އެއްކައުވަންތަ ރަސްކަލާނގެ، އިބަރަސްކަލާނގެ ޝަރީކަކު ނުވޭ. المنان، އިބަރަސްކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ، އަދި އެ ދެއްވާ ދެއްވުން އެމީހުންނަށް ހަނދުމަކޮށް ދެއްވާ މަތިވެރި މާތް ﷲ އޭ. يا بديع السماوات والأرض، މި އުޑުތަކާ ބިންތައް އުފެއްދެވި މަތިވެރި މާތް ފަރާތޭ. يا ذا الجلال والإكرام، ޖަލާލުގެ ވެރި، އަދި އިކްރާމުގެ ވެރި، ދީލަތިކަމުގެ ވެރި މަތިވެރި މާތް ﷲ އޭ. يا حي يا قيوم، ދިރުން ދިރި ދެމިވޮޑިގެންވާ، އަދި ތާއަބަދަށް ދެމިވޮޑިގެންވާ، ދާއިމީ ގޮތެއްގަ ތާއަބަދަށް ދެމިވޮޑިގެންވާ މަތިވެރި މާތް ﷲ އޭ. إني أسألك الجنة وأعوذ بك من النار. މިއަޅާ ހަމަކަށަވަރުން މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން މި އެދި މި ދަންނަވަނީ ސުވަރުގެއަށޭ، އަދި އިބަރަސްކަލާނގެ ޙަޟްރަތުން މިއަޅާ ރައްކާތެރިކަން އެދި މި ދަންނަވަނީ ނަރަކައިންނޭ. ދެން ރަސޫލުﷲ ފާން ޙަދީޘްފުޅު ކުރައްވަނީ، تدرون بما دعا؟ އަޞްޙާބު ބޭކަލުންނަށް މި ޙަދީޘް ކުރައްވަނީ، އޭނަ އެ ދުޢާ ކުރީ ކޮން އެއްޗެއް ބޭނުން ކޮށްގެންކަން ތިޔަބޭފުޅުން ދެނެވަޑައިގަންނަވަންތޯއޭ؟ އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ، قالوا الله ورسوله أعلم. އެކަން ދެނެވޮޑިގެންވާނީ ﷲ އޭ. ދެން އެކަން ދެނެވަޑައިގެންވާނީ އެކަލާނގެ ރަސޫލާއޭ. قال والذي نفسي بيده لقد دعا الله باسمه العظيم، وفي رواية الأعظم. ޙަދީޘް ކުރައްވަނީ، އެ ފަރާތެއްގެ ބާރުގެ ދަށުގަ ތިމަންކަލޭގެފާނުގެ ނަފްސު ވާ ފަރާތް ގަންދީ ވިދާޅުވަމޭ، އޭނަ އެ ދުޢާ ކުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި އިސްމުފުޅު، الاسم العظيم ބޭނުންކޮށްގެންނޭ. އަނެއް ރިވާޔަތުގަ الاسم الأعظم، އޭނަ އެ ދުޢާ ކުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ މަތިވެރި އިސްމުފުޅު، الاسم الأعظم ބޭނުންކޮށްގެންނޭ. އެ އިސްމަކީ، އެ އިސްމުފުޅު ބޭނުންކޮށްގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވިއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރައްވާ އިސްމުފުޅެއް. އަދި އެ އިސްމުފުޅަކީ، އެ އިސްމުފުޅު ބޭނުންކޮށްގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކަމަކަށް އެދެވިއްޖިއްޔާ، އެކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ އިސްމުފުޅެއް. މީ ރަސޫލުﷲ ފާނުގެ އަރިހުން ވާރިދުވެފައިވާ ދުޢާތަކުގެ ތެރެއިން ދުޢާއެއް. ދެން ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ މި ދުޢާތައް ނިންމަވާލައްވާފަ ވަނީ، އޭނަ ވިދާޅުވަނީ، وكان من آخر ما يقول بين التشهد والتسليم. ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އައްތަޙިއްޔާތާ ސަލާމް ދިނުމާ ދެމެދުގަ އެންމެ ފަހުން ވިދާޅުވާ ދުޢާއަކަށް ވަނީ، اللهم اغفر لي ما قدمت وما أخرت وما أسررت وما أعلنت وما أنت أعلم وما أسرفت. اللهم اغفر لي ما قدمت وما أخرت وما أسررت وما أعلنت وما أسرفت وما أنت أعلم به مني، أنت المقدم وأنت المؤخر، لا إله إلا أنت. އަދި ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އައްތަޙިއްޔާތާ ސަލާމް ދިނުމާ ދެމެދުގަ އެންމެ ފަހުން ކުރައްވާ ދުޢާއަކީ، ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، މިއަޅާއަށް ކުރެވި ނިމިފާވާ ފާފަތައް ފުއްސަވާފާނދޭވެ. އަދި މިއަޅާއަށް އަދި ނުކުރެވި، މިއަޅާ އެ ފާފަތައް ކުރުން ފަސްކޮށްފާވާ ފާފަތައް، އަދި ނުކުރެވިވާ ފާފަތައް މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. އަދި މިއަޅާ ސިއްރުން ކޮށްފާވާ ފާފަތައް މިއަޅާ ފުއްސަވާފާނދޭވެ. އަދި މިއަޅާ ފާޅުގޮތުގަ ކޮށްފާވާ ފާފަތައް މިއަޅާ ފުއްސަވާފާނދޭވެ. އަދި އެ ފާފަތައް ކުރުމުގަ މިއަޅާ އިސްރާފު ކޮށްފާވާ، އަނެކީ ވަރަށް ގިނަ އެ ފާފަތައް ކޮށްފާވާ ފާފަތައް މިއަޅާ ފުއްސަވާފާނދޭވެ. އަދި އެ ފާފަތަކާ ބެހޭގޮތުން މިއަޅާއަށްވުރެން ބޮޑަށް އިބަރަސްކަލާނގެ ދެނެވޮޑިގެންވާ ފާފަތައް މިއަޅާ ފުއްސަވާފާނދޭވެ. އިބަރަސްކަލާނގެއީ އިސްވުމެއް، އިބަރަސްކަލާނގެއީ ފެށުމެއްނެތި އިސްވެވޮޑިގެންވާ، އަދި ނިމުމެއްނެތި ފަސްވެވޮޑިގެންވާ ރަސްކަލާނގެ، އިބަރަސްކަލާނގެ ފިޔަވާ އިލާހަކު ނުވޭ. މީ ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ގެންނަވާފާ ދުޢާތަކުގެ ތެރެއިން ދުޢާއެކޭ. ދެން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރީގަ ކުރިން ވެސް ދެންނެވިފާ ވާހަކަޔަކަށް އިތުރު ކުޑަކުޑަ ތަފްޞީލެއް އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ، ދުޢާ ކުރުމުގަ ކުރިން ވެސް ދެންނެވިފާވާނެ ފަދައިން، ޙަޤީޤަތުގަ އައްތަޙިއްޔާތުގަ އަދި ސަޖިދާގަ ވެސް އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވިދާނެ ދީނީ އުޚްރަވީ ކަންތަކަށް ވެސް އަދި ދުނިޔަވީ ކަންތަކަށް ވެސް. މީ ޝާފިޢީ މަޛްހަބަކީ، ޝާފިޢީ މަޛްހަބުގަ މިކަން އޮންނަ ގޮތަކީ، މީ ޙަޤީޤަތުގަ ރާޖިޙު ގޮތަކީ. އެހެންނަމަވެސް މިނޫން ރައުޔުތައް ވެސް ޢިލްމުވެރިން ފާޅުކުރައްވާފައި އެބަވޭ. އަލްއިމާމް އައްނަވަވީ ރަޙިމަހުﷲ އޭނަގެ މަޝްހޫރު ފޮތް އަލްމަޖްމޫޢުގަ މި ވާހަކާގެ ތަފްޞީލް ދެއްވަމުން ވިދާޅުވަނީ، އަބޫ ޙަނީފާއާ އަޙްމަދުގެ އަރިހުގަ، އަލްއިމާމް އަބޫ ޙަނީފާޔާ އަލްއިމާމް އަޙްމަދުގެ އަރިހުގަ އައްތަޙިއްޔާތުގަ ވެސް ދުޢާ ކުރާ އިރުގަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދު ވެފާވާ ދުޢާ، ނުވަތަ އެފަދަ ދުޢާތަކާ އެއްގޮތް ދުޢާ ފިޔަވާ އެހެން ދުޢާއެއް ކުރުން އެއީ ހުއްދަ ކަމެއް ނޫނޭ. މާނައަކީ ރަސޫލުﷲ ގެފާނުގެ އަރިހުން ވާރިދުވެފައިވާ ނުވަތަ ޤުރުއާންގަ އައިސްފައިވާ ދުޢާތައް ނުވަތަ އެ ދުޢާތަކާ އެއްގޮތް ފަދަ ދުޢާތައް ފިޔަވާ އެހެން ދުޢާއެއް ކުރުމަކީ އެއްގޮތަކަށް ވެސް ހުއްދަ ކަމެއް ނޫން. އަބޫ ޙަނީފާއާ އަޙްމަދު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރަޙިމަހުމުﷲ. މީ އިމާމް ނަވަވީ ގެންނަ ވާހަކަ. ދެން މީގެ ތަފްޞީލުގަ މި ފޮތް ތަޙްޤީޤު ކުރައްވާ ބޭފުޅުން އެބަ އޭގެ ތަފްޞީލު ދެއްވާއިރު ވިދާޅުވޭ، ޙަޤީޤަތުގަ އިމާމް އަޙްމަދަށް ނިސްބަތްވާ ވަރަށް ގިނަ ރައުޔު އެބަހުރި. އިމާމް އަޙްމަދަށް ނިސްބަތްވާ އެއް ރައުޔެއްގަ ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނުގެ އަރިހުން ވާރިދުވެފައިވާ ދުޢާތައް ފިޔަވާ، ނުވަތަ އެފަދަ ދުޢާތަކުގަ ވާރިދުވެފައިވާ ކަންތައްތައް ފިޔަވާ، އެހެން ކަންތައްތަކުގެ ވާހަކަ ދުޢާކޮށްގެން ނުވާނެ. އެއީ އާޚިރަތުގެ ކަންތައްތައް ކަމުގަ ނުވާނަމޭ. އާޚިރަތުގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ހަމަ ދުޢާ ކުރަންވީ. އަނެއް ރައުޔެއްގަ އައިސްފަވަނީ، ދުނިޔޭގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް އަދި އާޚިރަތު ކަންތަކާ ބެހޭ ގޮތުން ވެސް ދުޢާ ކުރުމަކީ ހުއްދަ ކަމެކޭ. މި އަދި މި ތަފާތު ރައުޔުތައް އިމާމް އަޙްމަދަށް ނިސްބަތްވެފަ އެބަވޭ. އޭގެ ތެރޭގަ ދުނިޔަވީ ކަންތައްތައް ވެސް، ދުނިޔޭގެ އަރާމާ މީރުކަމަށް އެދިގެން ވެސް ދެންނެވުން ވެސް އެއީ ހުއްދަ ކަމެއް ކަމުގަ އެބަ އޮންނަ ރައުޔެއް އިމާމް އަޙްމަދަށް އެބަ ނިސްބަތްވޭ. ކޮންމެއަކަސް މިކަމުގަ އެންމެ ދަލީލުތަކަށް ބަލާއިރުގަ އެންމެ ބޮޑަށް ބުރަވޭ ރައުޔަކީ، ދުނިޔަވީ ކަންތައްތައް ވެސް އަދި އުޚްރަވީ ކަންތަކާ ބެހޭ ގޮތުން ވެސް ދުޢާ ކުރެވިދާނެ. އެ ދުޢާ ކުރުން އެއީ ހުއްދައީ. އެއީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތަކީ. އެއީ އިމާމް އަޙްމަދު ބިން ޙަންބަލަށް ނިސްބަތްވާ އެއް ރައުޔަކީ ވެސް. އަދި ކޮންމެއަކަސް މި ދެ ރައުޔަށް ވެސް ދަލީލު އެބަހުރި. ދުނިޔަވީ ކަންތަކަށްޓަކާ ދުޢާކޮށްގެން ނުވާނޭ ވިދާޅުވާ ބޭފުޅުންގެ ޙުއްޖަތަކީ، ރަސޫލުﷲ ގެފާނުގެ ޙަދީޘްފުޅުގަ މިވަނީ، إن هذه الصلاة لا يصح فيها شيء من كلام الناس، إنما هو التسبيح والتكبير وقراءة القرآن. މި އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، މި ނަމާދަކީ މީގަ މީސްތަކުން ޢާއްމުގޮތެއްގަ ދައްކާ އުޅޭ ފަދަ ވާހަކަ މި ނަމާދުގަ އެއްގޮތަކަށް ވެސް ހުއްދައެއް ނުވާނެ. އެފަދަ ވާހަކަ މީގަ ހިމަނާގެން މި ނަމާދު ޞައްޙައެއް ނުވާނެ. އެހެނީ މި ނަމާދަކީ ތަސްބީޙަޔާ ތަކްބީރަޔާ ޤުރުއާން ކިޔެވުމާއޭ. މީ ޞައްޙަ ޙަދީޘެއް. އެހެންނަމަވެސް މި އަނެއް ރައުޔުގެ ބޭފުޅުން، މާނައަކީ ދުނިޔަވީ ކަންތަކާ ބެހޭގޮތުން ވެސް ދުޢާ ކުރުން، އައްތަޙިއްޔާތުގަ ދުޢާ ކުރުން ހުއްދަ ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުން މި ދަލީލަށް ރައްދު ދެއްވާފަ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުނިޔަވީ ކަންތަކަށް އެދި ދަންނަވާ ދެންނެވުން ވެސް އެއީ މީސްތަކުންގެ ވާހަކަޔާ އެފަދަ ވާހަކައެއް ނޫނޭ. ހިސާބަކީ މި ދުޢާ ކުރަނީ ﷲގެ ޙަޟްރަތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މި ދެންނެވެނީ، މީނަ އެއްޗެއް ދެއްވާށޭ، މީނަ ކަމެއް ކޮށްދެއްވާށޭ. އެހެންވީމަ އެއީ އެއްގޮތަކަށް ވެސް ކަލާމުންނާސް، މީސްތަކުންގެ ވާހަކަ ފަދަ ވާހަކައެއް ނޫން. އެހެންވީމަ ރާޖިޙު ގޮތަކީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފަ ޙަދީޘްފުޅުތަކަށް ބަލާއިރު ރާޖިޙު ގޮތަކީ ދުނިޔަވީ ކަންތަކާ ބެހޭގޮތުން ވެސް ދުޢާ ކުރެވިދާނެ. ސަބަބަކީ ރަސޫލުﷲ ގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ، وأما السجود فاجتهدوا فيه الدعاء. ސަޖިދަ ދަންނޭ، ފަހެ ސަޖިދާގަ ތިބާމީހުން ދުޢާ ކުރުމުގަ ގަދައަޅާ ހީވާގިވާށޭ، ގިނަ ދުޢާ ކުރާށޭ. އެހެންވީމަ ސަޖިދާގަ އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ ދުނިޔަވީ ކަންތަކަށް ވެސް އުޚްރަވީ ކަންތަކަށް ވެސް. ހަމައެގޮތަށް އެބަ އަންގަވާ، فأكثروا الدعاء، ދުޢާ ކުރުން ގިނަ ކުރާށޭ. އަދި ކުރިން ވެސް ދެންނެވުނު ފަދައިން އައްތަޙިއްޔާތު ދަސްކޮށްދެއްވުމަށްފަހުގަ ދެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަ އިރުޝާދު ދެއްވާ ދެން ތިބާ ބޭނުން ދުޢާއެއް އިޚްތިޔާރުކޮށް އެ ދުޢާ ކުރާހުށިކަމެއް. މި މާނާގަ އެބަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަ އިރުޝާދު ދެއްވާ. އެހެން ވެއްޖިއްޔާ އައްތަޙިއްޔާތުގަ ހަމަ ދުނިޔަވީ ވާހަކަތަކުން ދުޢާ، ދުނިޔަވީ ކަންތައްތަކާ ބެހޭގޮތުން ދުނިޔަވީ ބޭނުންތައް އެދިގެން ދުޢާ ކުރުން އެއީ ހަމަ ހުއްދަ ކަމެއް. އެހެންވީމަ ޢިލްމުވެރިން މި ވިދާޅުވަނީ ދުނިޔަވީ ކަންތަކާ ބެހޭގޮތުން ދުޢާ ކުރާ އިރުގަ މި ހަމަ އިމާމް ނަވަވީ ގެންނަވާފަ މިސާލު އަޅުގަނޑު މި ދަންނަވަނީ، اللهم ارزقني كسبا طيبا، މި އަޅާއަށް ހެޔޮ ރިޒްޤު ދެއްވާނދޭވެ. وولدا ودارا، ހެޔޮ ރިޒްޤަކާ، ދަރިންނާ، ގޮވައްޗާ، މިފަދަ ތަކެތި މިއަޅާ ދެއްވާނދޭވެ. وجارية حسناء يصفها، އަދި މިއަޅާ ރިވެތި ޖާރިޔާއެއް. ދެން އޭނަގެ އެ ބޭނުން ޖާރިޔާގެ ސިފަ ބަޔާންކުރުމަށްފަހުގަ މިފަދަ ޖާރިޔާ ދެއްވާށޭ. މިހެން ދެންނެވި ކަމުގަ ވެސް މި ހަމަ ޞައްޙައޭ. ކޮންމެއަކަސް މިޒަމާނުގެ ޖާރިޔާ ދެއްވާށޭ ދަންނަވާގެން ނުވާނެ ސަބަބަކީ މީ ޖާރިޔާއިން އުޅޭ ދުވަސްވަރެއް ނޫން. އެކަމަކު މިޒަމާނުގަ ހަމަ އަނބިން، ޞާލިޙް އަނބިން، ހެޔޮ އަނބިން، ރިވެތި އަނބިން، ރަނގަޅު އަނބިން، ގެވެހި އަނބިން ދެއްވާށޭ ދެންނެވުން އެ ހަމަ އެއްގޮތަކަށް ވެސް ގޯސް ކަމަކަށް ނުވާނެ. އަދި ކޮބާތޯ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރަނގަޅު ސަވާރީ ދެއްވުން އެދި ދެންނެވުން ވެސް އެ ހަމަ އޮތް ކަމެއް. އެހެންވީމަ މި ކަންތަކީ އެއްގޮތަކަށް ވެސް މަނާ ކަންތަކެއް ނޫން. މި ދަލީލުތަކަށް ބަލާއިރުގަ މިފަދަ ދެންނެވުންތައް ދެންނެވުން ވެސް އެއީ ހަމަ ހުއްދަ ކަމެއް. އެހެންނަމަވެސް އެ އަދަބު ކުޑަ ގޮތަކަށް ދަންނަވާގެން ނުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަދަބު ކުޑަ ގޮތަކަށް އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ދެން ހަމައެކަނި އަޅުގަނޑު މި ޕޮއިންޓަށް އިޝާރާތްކޮށްފަ އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ކުރިން ވެސް ދެންނެވިފަ ވާނެ، ޢަރަބި ބަސް ނޫން ބަސް ބަހުން ދުޢާ ކުރުމުގަ މިޒަމާނުގެ ޢިލްމުވެރިން ފަތުވާ ދެއްވާފަ އެބަވޭ. ޢަރަބި ބަސް ނުދަންނަ މީހާ އޭނާއަށްޓަކާ ޢަރަބި ބަސް ނޫން ބަސް ބަހުން ދުޢާ ކުރެވިދާނެ، ނަމާދުގަ ދުޢާ ކުރެވިދާނެ. އެހެންނަމަވެސް ޢަރަބި ބަސް ދަންނަ މީހާއަށްޓަކާ ނަމާދުގަ ޢަރަބި ބަސް ނޫން ބަހަކުން ދުޢާ ކުރުމަކީ އެއްގޮތަކަށް ވެސް ޖާއިޒް ވެގެން ވާނެ ކަމެއް ނޫނޭ، ހުއްދަ ވެގެން ވާނެ ކަމެއް ނޫނޭ. މީ މިޒަމާނުގެ ޢިލްމުވެރިން ފަތުވާ ދެއްވާފައި މީ ޙަޤީޤަތުގަ ރާޖިޙު ގޮތް. އެނަމެސް ތިބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ މީގެ މާ ކުރީގެ އެކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވިއިރުގަ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން މިކަމުގަ ދެކެވަޑައިގަންނަވާ ގޮތުގެ ތަފްޞީލް އެބަ ދެއްވާ. އިމާމު ނަވަވީ ވިދާޅުވާ ގޮތުގަ، ޢަރަބި ބަސް ނޫން ބަހުން ދުޢާ ކުރުމާ ގުޅިގެން ޢިލްމުވެރިންގެ މެދުގަ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ މެދުގަ މިކަން ތިން ރައުޔެއް މިކަމުގަ ވާރިދުވެފަ އެބަވޭ. އެންމެ ޞައްޙަކަން ބޮޑު ރައުޔަކީ، އެއީ އެންމެ ރާޖިޙުކަން ބޮޑު ރައުޔަކީ، ޢަރަބި ބަސް ނޫން ބަހުން ދުޢާ ކުރުމަކީ އެއީ، އެކަމުގެ ކުޅަދާނަކަން، ޢަރަބި ބަހުން ދުޢާ ކުރުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ މީހާއަށްޓަކާ ހުއްދަ ކަމެއް ނޫނޭ. އެކަމަކު ޢަރަބި ބަހުން ދުޢާ ކުރުމުގެ ކުޅަދާނަކަން ލިބިފައި ނުވާ މީހާއަށްޓަކާ ނަމާދުގަ ޢަރަބި ބަސް ނޫން ބަހުން ދުޢާ ކުރުމަކީ އެއީ ހުއްދަ ކަމެކޭ. ދެވަނަ ރައުޔަކީ، ޝާފިޢީ މަޛްހަބުގަ އައިސްފައިވާ ދެވަނަ ރައުޔަކީ، ޢަރަބި ބަހުން ދުޢާ ކުރުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ މީހާއަށްވެސް އަދި އެނޫން މީހާއަށްވެސް ކުޅަދާނަކަން ލިބިފައި ވިޔަސް އަދި ކުޅަދާނަކަން ލިބިފައި ނުވިޔަސް އެއީ ހަމަ ހުއްދަ ކަމެކޭ. ތިންވަނަ ރައުޔަކީ، ޢަރަބި ބަހުން ދުޢާ ކުރުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ މީހާއަށްޓަކާވެސް އަދި ޢަރަބި ބަހުން ދުޢާ ކުރުމުގެ ކުޅަދާނަކަން ލިބިފައި ނުވާ މީހާއަށްޓަކާވެސް އެއީ މަނާ ކަމެކޭ. ކޮންމެއަކަސް މި ހުއްދަ ވުމުގަ އެބޭފުޅުން ވިދާޅުވަނީ، އެކަމަކު މި ހުއްދަ ވަނީ، ދެންނެވި ޢަރަބި ބަހުން ނޫން ބަހަކުން ދުޢާ ކުރުން ހުއްދަ ކުރާ ޙާލަތުގަވެސް ހުއްދަ ވަނީ، ޤުރްއާނުގަ ނުވަތަ ސުންނަތުގަ އައިސްފައިވާ ކަމަކާ ގުޅިގެން އެފަދަ ދުޢާއެއް ކުރުން، އަމިއްލައަށް ދުޢާއެއް ހަދާގެން، އަމިއްލަ ކަމަކާ ބެހޭގޮތުން ދުޢާ ކުރުމެއް ނޫން. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ. އިމާމް ނަވަވީ ވިދާޅުވަނީ، އަމިއްލައަށް ދުޢާއެއް އީޖާދުކޮށްގެން ނުވަތަ އިޚްތިރާޢުކޮށްގެން، ޢަރަބި ބަސް ނޫން ބަހަކުން ދުޢާކޮށްފިނަމަ އެއީ ނަމާދުގަ ޞައްޙަވާނެ ކަމެއް ނޫނޭ. އެކަމަކު ޢަރަބި ބަހުން މީހަކު އަމިއްލައަށް ދުޢާއެއް އުފައްދާގެން ބޭނުން ކަމަކާ ބެހޭގޮތުން ދުޢާ ކުރުން އެއީ ހަމަ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ހުއްދަ ކަމެކޭ. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين، والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.